안녕하세요. 2017년 새해가 밝았습니다. 작년에 힘들었던 모든 일들 잊으시고 2017년에는 희망과 기쁨과 행복 가득한 한 해 되셨으면 좋겠습니다. 그리고 더불어 주위에 있는 어려운 상황에 놓여있는 친구들, 그리고 동료들, 그리고 그런 모든 분들 잘 감싸 안을 수 있는 따뜻한 한 해가 됐으면 좋겠습니다. 아무튼 건강 잘 챙기시고 새해 아주 복 많이 받으셨으면 좋겠습니다. 네.